안녕하십니까 시청자 여러분. 트윈모션 강좌를 위한 스케치업 모델링 강좌 이번 시간 세 번째 시간이 되겠습니다. 오늘은 뭘 할 거냐면 지금 현재 여기 보시다시피 모닥불 장작을 아주 안전하게 불을 피울 수 있는 그 콘크리트로 만든 시설입니다. 그걸 만들어 보고 여기 장작 그냥 일반 우리가 그냥 매끈한 나무 무늬만 들어가 있는 장작이 아닌 뭔가 좀 불에 타고 여기 타고 있고 이쪽은 뭐 끄슬리고 숯 이런 것까지 표현을 해서 트윈모션에서 좀 더 실감 나는 모닥불을 만들어 보기 위해서 이제 이런 모델링을 하는 방법에 대해서 함께 알아보도록 하겠습니다. 자, 시작하기 전에 또 광고를 해야 되겠습니다. 모르시는 분들이 너무 많은 것 같아서. 자, 이렇게 유튜브나 네이버 TV에 컨베올레라고 검색을 하시면은 이런 각종 동영상 편집 강좌, 이미지 편집, 그리고 스케치업, 트윈모션, 뭐 기타 여러 가지 소프트웨어 강좌가 있으니까 한번 둘러보시고 마음에 드시면은 구독, 좋아요도 많이 부탁드립니다. 자, 이제 이번 시간 말고 다음 시간에 이제 정자 하나만 모델링이 끝나면은 바로 이제 트윈모션 강좌로 넘어갈 것입니다. 자, 오늘은 일단은 장작, 캠프파이어 시설 요거는 스케치업에서 끝나고 트윈모션에서 좀 간단하게 요 부분만 그러니까 트윈모션에서는 번개 강좌가 되겠습니다. 정식 강좌를 시작하기 전에 자 그거까지 한번 같이 이어서 해보도록 할 테니까 쭉 이어서 시청 부탁드립니다. 자 그럼 이거는 닫고 자 여기 보시면은 제가 이렇게 통나무를 자른 그런 모델링을 했고요. 그리고 또 이 모델링에서 이렇게 잘라서 또 도끼로 장작을 만들어 놓은 껍질까지 나무 껍질까지 붙어 있는 게 있고 나무 껍질 말고 이제 속에 있는 부분만 있는 게 있고 이렇게 있죠. 자 여기 보시면은 이렇게 불에 탄 어떤 이런 텍스처링을 했고요. 아마 지금 스케치업에서 볼 때는 이게 별로 그럴듯해 보이지 않지만 이제 실제 렌더링을 하면은 좀 어느 정도 이게 좀 정말 장작에 불이 붙은 듯한 느낌이 날 겁니다. 자, 요거를 한번 만들어 보는 시간을 갖도록 하겠습니다. 이거는 어떻게 만들었냐면 뭐 간단합니다. 그냥 원기둥 하나 만들어 놓고 옵셋 툴을 이용해 가지고 안으로 들이고 그 부분에 껍질 이미지 텍스처를 갖다 껍질을 입히고 여기에는 이제 그 나이테 이미지를 갖다 가져다가 쓴 겁니다. 여기 한번 열어보면은 오른쪽 마우스로 여기를 해볼게요. 오른쪽 마우스로 텍스처 포지션 보면은 이렇게 그냥 나이테 사진 찍은 걸 갖다 이미지를 이렇게 거기에 맞게 위치시켜서 만든 겁니다. 자 이렇게 만들어졌죠. 이 이미지 텍스처링 하는 방법은 뭐 기존에 과거에 만들었던 강좌들을 시청하셔도 되고 오늘 간단하게 한번 해볼게요. 자 요거 해볼게요. 요거 더블 클릭해서 얘를 그냥 아무것도 아닌 색으로 해보겠습니다. 먼저 기본 컬러로 해가지고 그냥 얘로 맞춰놓고 자 이 상태에서 불에 탄 듯한 느낌을 만들기 위해서는 일단은 이걸 불러와야 되겠죠. 자 여기다 이렇게 선택을 하고 임포트 제가 이렇게 포토샵에서 이렇게 만들어 놓은 게 있어요. 자 얘를 임포트 그러면은 이렇게 하겠습니다. 이거랑 똑같이 되지는 않는데 자 이런 식으로 이미지 매핑을 했어요. 이 이미지 매핑 한 것을 여기서 복사하세요. 요게 잘 됐으니까 자
B키, 버킷 툴을 선택을 하고 그 다음에 Alt 키를 누른 상태에서 스포이드로 클릭한 다음에 Alt 키 떼면 다시 버킷으로 바뀌죠. 자, 요거를 여기다 이제 입힐 거예요. 자, 그러면 여기 이 지금 그룹이 되어 있어요. 그룹 안으로 들어가야 됩니다. 자, 이 상태에서 여기다가 B키 눌러서 버킷을 바꾼 다음에 이게 왜 이렇게 됐냐면 지오메트리를 보여드려야 되겠다. 이렇게 막 나눠져 있습니다. 탁탁탁탁. 제가 여기를 보면은 탁탁탁탁탁탁 이렇게 라인이 경계가 되어 있죠. 그대로 나타났기 때문에 아까 그래서 여기에 여러 개가 들어갔던 겁니다. 보시면은 B키 눌러서 이렇게 돼요. 이렇게 하면 안 되고 이 옆면 먼저 하겠습니다. 자, 탁 텍스처 포지션 해가지고 얘를 회전을 동그란 화살표 모양을 옆으로 딱 돌고 확대를 하면서 이게 잘 안 돼요. 자, 지금 키웠는데 이걸 회전을 해서 이쪽으로 해서 이렇게 맞춰서 저 외곽선을 보면서 하시면 됩니다. 자, 이 상태에서 적당히 맞췄으면 여기서 이제 얘를 이렇게 이동해서 끌어다 놓습니다. 지금 현재 이쪽 부분이 여기가 지금 여기도 숱이 나와 버렸죠? 얘를 조금 확대를 하겠습니다. 아이고 이게 참 어려워요. 어려워. 자, 이렇게 해서 대충 이런 식으로 맞춥니다. 자, 그러면 이제 비슷하게 됐죠? 자, 여기 이걸 다시 복사하겠습니다. B키, Alt키, 클릭. 이쪽 반대쪽 한번 해볼게요. 옆에 이게 방해가 되네. 얘는 지우겠습니다. 어차피 이거 쓸 거 아니니까 그냥 조절하겠습니다. 여기를 보세요. 여기를. 자, 이렇게 해서 클릭. 그럼 비슷하게 됐죠? 여기도 한번 다시 해보겠습니다. B키 누른 상태에서 Alt키 클릭. 여기 뭐 어쩔 수 없이 그냥 해주는 수밖에 없어요. 자, 이렇게 이러면 비슷하게 됐죠? 나이테는 여기서 끌어가겠습니다. 컨트롤 B, Alt 클릭, 그 다음에 들어와서 B키 눌러서 클릭. 여기서 또 텍스처 포지션에서 얘를 이렇게 갖다 적당히 여기를 보세요. 여기만 보이는 거니까 이 상태에서 클릭하면 적절히 비슷하게 됐죠? 이렇게 만든 것이 바로 이것이 되겠습니다. 이걸 이제 여러 개를 만들어 여러 종류 여기 보시면은 종류를 여러 개를 만들었죠? 이렇게 만든 것을 여러 개 복사해 가지고 이런 모양을 만든 것입니다. 자, 이번에는 이 콘크리트 모양을 만들어 볼게요. 팔로우미는 이제 여러 차례 강좌를 했기 때문에 아실 겁니다. 이런 그릇을 모델링을 직접 만들려면 스케치업에서는 굉장히 어려워요. 다른 3D 프로그램에서는 뭐 쉽게 할 수 있지만은 그래서 여기서는 어떤 방식으로 만들었냐면 이런 걸 만들었어요. 이 중심에 원을 따라서 이 모양이 복사가 되면서 이렇게 360도 회전을 합니다. 회전을 하게 되면 이런 모양이 돼요. 이거를 이렇게 측면에서 보면은 이 모양이잖아요. 이렇게 대신에 이제 이게 두께가 있으니까 이 두께가 그 두께가 되겠습니다. 자, 그러면 직접 해보죠 뭐. 자, 선을 선택하고 팔로우미 할 때는 선을 먼저 선택한다고 그랬잖아요. 그 다음에 여기 팔로우미 클릭한 다음에 다시 복사할 오젝트를 클릭합니다. 그럼 이런 모양이 돼요. 그런데 중요한 거 우리가 모델링 했을 때 이렇게 푸른 면이 밖으로 나오면 안 된다고 그랬죠. 이거 면이 뒤집힌 거예요. 이 속에 그러니까 자, 여기 살짝 한번 지워 볼까요? 딜레트 하면 보세요. 이 반대쪽이 지금 흰색이잖아요. 얘가 원래 밖으로 나와야 됩니다. 이게 안으로 들어가고 컨트롤 Z
이러면 문제가 생겨요. 그래서 얘를 따다다닥 따다다닥 3번 클릭하면 전체 선택이 되죠. 이 상태에서 마우스 오른쪽 버튼을 이용해서 여기 리버스 페이스 하면 다시 정상적으로 바뀝니다. 항상 이렇게 모델링 돼야 돼요. 가끔 어떤 사용 방법이나 도구에 따라서 이 면이 뒤집힐 때가 있습니다. 꼭 확인하세요. 그리고 이제 뭐 이 곡선이 지금 직선으로 탁탁탁탁 돼 있는데 요거를 부드럽게 하려면은 이 원을 그리기 전에 이제 수치를 높여서 하면 돼요. 그런 식으로 하시면 되겠습니다. 자, 이제 이미지 매핑 여기 그 우리가 가지고 있는 이쪽에 있는 재질만으로는 예를 들어 콘크리트인데 여기 아스팔트 콘크리트를 클릭해 보면 별로 그렇게 쓸만한 게 없습니다. 그럴듯한 게. 그래서 역시 마찬가지 저는 이미지 매핑을 해가지고 여기 직접 재질을 입힐 거예요. 요거 마찬가지 아까 설명했던 거랑 똑같은 방법으로 불러오면 됩니다. 그리고 여기서 이것을 여기 B키를 이용해서 버킷으로 바꾸고 Alt키를 눌러서 복사 Alt키 놓고 다시 여기다가 딱 갖다 입히면은 여기만 지금 이렇게만 되잖아요. 자, 스페이스바 눌러서 선택줄로 바꾸고 따다다닥 전체 선택한 다음에 B키 눌러서 아까 복사한 거 그대로 클릭하면 전체적으로 다 먹습니다. 자, 얘를 보면은 좀 이제 이 사각형으로 그 이 부분과 이 부분이 반복되면서 이렇게 그 매핑이 되는 거기 때문에 중간중간에 이렇게 연결이 부자연스러운 부분도 있습니다. 그런 거는 뭐 이거는 그 부분을 중요하게 생각 안 하고 모델링 한 거기 때문에 자 이런 식으로 해서 이제 그 캠프파이어 장작을 놓을 커다란 콘크리트 그릇을 하나 만들었습니다. 이렇게 만드는 게 바로 이거예요. 자 그리고 얘는 필요 없으니까 닫겠습니다. 자 그리고 얘는 이제 요 모델링만 트윈모션으로 넘어갈 겁니다. 얘는 캠프파이어라는 이름으로 세이브 저장. 자 이제 트윈모션을 불러서 열어서 트윈모션에 한번 불러드린 다음에 그곳에서 이제 간단한 조작으로 동영상까지 하나 뽑아내는 그런 과정을 만들어 보도록 하겠습니다. 자 그러면 자, 트윈모션을 실행을 했습니다. 처음에 만나는 페이지 필요하시면은 참고하셔도 돼요. 여기 이제 뭐 키보드를 이용해서 게임처럼 이렇게 움직일 수 있는 그런 방법들을 적어 놓은 거예요. 여기서는 이제 어떤 방식으로 이 마우스나 키보드를 사용할 건지 여기 시네어 포드냐 뭐 스케치업 방식이나 라이노 방식이냐 뭐 트윈모션 방식, 레빗 방식이냐 뭐 3D 맥스로 할 거냐 뭐 이런 식으로 아키캐드 여러 가지 3D 모델링 툴의 어떤 그 운영 방식으로 이 트윈모션도 사용할 수 있다는 거 참고하시면 되겠습니다. 저는 그냥 기본 트윈모션을 많이 사용했기 때문에 익숙하니까 그냥 그대로 그냥 트윈모션으로 쓰겠습니다. 얘는 닫고 자 이제 이렇게 되면 이제 빈터가 나오죠. 자 이 상태에서 저는 이제 그 아까 모델링 했던 오픈 모델링 여기에 캠프파이어를 선택합니다. 열기 그리고 이 옵션에서는 이건 뭐 다 나중에 강좌에서 다 하겠습니다. 그냥 오늘은 번개 강좌니까 자 그러면 이제 얘가 어디에 있을까 여기 있습니다. 겁나게 작게 만들어졌네. Q, W 자 이 상태부터는 이제 조금 자유로워지죠. Shift 키를 누르고 가운데 버튼을 이용하면 이렇게 회전할 수 있습니다. 이렇게 그냥 가운데 버튼만 이용하면 수평으로만 이동하고 자 이렇게 만들어졌어요. 공중에 떠 있죠. 이게 지금 높이가 안 맞아요. 얘를 여기서 선택하면 캠프파이어라는 스케치업 모델링에 지금 여기에 여러 가지 객체가 모여 있는 거잖아요. 여기 이 많은 것들이 모여서 지금 하나의 이걸 만드는 거예요. 얘를 선택하면 얘가 전체가 선택됩니다. 자, 얘를 선택하고 좀 아래로 내리겠습니다. 자, 이 정도면 바닥에 닿습니다. 자, 이 상태에서 저는 여기에 이 타일 브록이 깔려 있는 게 아니라 자연
여기 랜드스케이프에서 얘를 플랫한 거를 여기다가 딱 끌어다 놓습니다. 이제 녹색으로 촥. 예, 지금 막 프로그램을 이것저것 막 썼더니 좀 늦네요. 자, 이런 식으로 바뀌었죠. 이거는 다른 데는 손 안 대겠습니다. 오로지 요 모닥불 이것만 손댈게요. 자, 지금 보니까 이게 너무 많이 내려갔죠, 그죠? 자, 다시 선택해서 위로, 여기 화살표 요렇게 하면 회전, 요렇게 하면 위로, 이렇게 여기를 눌러서 무브, 로테이트, 스케일 크기도 키울 수 있어요. 저는 그대로 쓰겠습니다. 자, 이렇게 놓고 여기다 이제 불을 갖다 넣을 겁니다. 불. 자, 여기 라이브러리 위로 올라가서 오브젝트 파티클에 보면 여기 두 가지가 있습니다. 요게 이제 작은 불, 스몰 파이어, 여기 파이어 위드 스모크, 이 연기가 굉장히 많이 나요. 이건 쓰지 않겠습니다. 여기 뭐 이제 폭포, 물 같은 거 관련된 안개, 여기 뭐 컬러풀한 연기, 스모크 보시면은 이해가 가실 거예요. 자, 저는 요거를 갖다 한 3개 정도 여기다가 딱 갖다 넣겠습니다. 자, 여기다 딱 갖다 넣으면 벌써 불이 타죠? 불이 탑니다. 이거는 제가 확대를 해보려더니 확대가 안 되더라고요. 한번 돌려보겠습니다. 이 3개씩이나 나와가지고 너무 이거 불이 많은 거 아닌지 모르겠네. 그래도 하나 더 바깥쪽에도 좀 타야지, 이쪽도. 자, 날씨가 지금 밝으니까 모르겠죠. 여기서 날씨를 저녁으로 옮기겠습니다. 저녁으로. 보이시나요? 실제 불타는 것 같죠? 그리고 여기도 제가 그 빨간색 그 모델링 할 때 매핑을 해놔가지고 실제 숯 같습니다. 느낌이. 스케치업에서 보는 거하고 사뭇 다르죠? 생각 같아서는 이 바닥면에도 있던 그 아까 빨갛게 다른 그 숯 모델링을 좀 더 추가해 갖고 왔으면 좀 더 그럴듯했을 텐데 그 부분은 제가 생각을 못 했네요. 진짜 장작 불타는 것 같죠? 자, 그럼 저는 이제 여기다가 사람도 좀 배치를 해보겠습니다. 자, 라이브러리 넘어가서 여기 캐릭터에서 이게 애니메이션 캐릭터예요. 움직이는 캐릭터들입니다. 좀 여름 옷을 입고 있는 걸 쓰면 안 되니까 이 친구를 갖다 놓겠습니다. 여기다가. 자, 너 여기 있어. 불 있는 쪽으로 봐야죠. 불. 따뜻한 불이 있는데 너무 가까이 가면 탄다. 옷 타. 여자도 하나 하죠 뭐. 색깔을 바꿀 수도 있고 옷 모양을 여기서 지금 현재 아이들 상태고 스피킹은 이제 대화하는 거, 세팅은 앉는 시팅이죠. 시팅은 앉는 거, 눕는 거, 댄싱. 댄싱을 하나 해놓을게요. 귀엽게 댄싱. 그리고 댄싱에서도 댄싱 1이 있고 댄싱 뭐 2가 있고 뭐 이런 식으로 여러 가지가 있어요. 이렇게 해서 사람들은 설정할 수가 있습니다. 오늘은 번개니까 번개 짧게 해서 자, 여기다 이왕 하는 거 라이브러리에 자동차 탈 것 비클도 하나 갖다 놓겠습니다. 옆에다가 놓고 얘를 회전을 해서 이쪽을 방향 바라보게. 트리에서 나무 하나를 놓고 사이즈를 이쪽에 아래로 쭉 줄이겠습니다. 작은 나무 락. 자, 이렇게 놓고 이제 이거를 비디오나 사진으로 만들어야 돼요. 그러려면 뭐를 하냐면 뭐 정식 강좌에서는 이런 걸 모든 걸 다 둘러볼 거고 이거 여기에서도 많고 여기 누르면 또 추가도 있고 이게 많습니다. 이런 거 날씨 변화라든가 여기 날씨 참고로 웨더 날씨 이렇게 쭉 가면 막 비가 오고 눈이 오고 합니다. 이렇게
웨더 상태에서 겨울로 가면은 눈이 내립니다. 자, 이런 것들도 나중에 다 할 거예요. 자, 오늘은 급하게 빨리 이동해야 되니까 다 모두 원위치 시키고, 여기서 메디아에서 저는 사진 한 장 뽑고, 사진을 내가 원하는 뷰에다가 딱 놓고 클릭 한번 해주면 얘 사진 찍힌 거예요. 사진 하나 더 찍겠다. 이렇게 해서 여기서 클릭. 얘네들 사진 찍은 건다. 이미지는 이 모에서 날씨를 더 추가할 수도 있고, 자, 메디어로 가서 이제 비디오, 파노라마도 만들 수 있고, 뭐 여러 가지가 있어. 이것도 나중에 다 하겠습니다. 비디오에서 이 상태에서 클릭. 여기에 이제 시작점이에요. 내가 쭉 천천히 이동을 해서 이런 상태에서 플러스를 넣어주면, 자, 얘를 이렇게 갖다 놓고 재생을 해 보겠습니다. 자, 비디오 만들기 쉽죠? 이런 식으로 비디오를 만듭니다. 자, 이 상태에서 살짝 좀 회전을 한번 해보도록 하겠습니다. 자, 네 얼굴도 한번 보자. 자, 이렇게 해서 플러스. 그럼 10초 동안 이게 움직일 거예요. 그러면 아까보다는 조금 더 빨리 이동할 겁니다. 이제 좀 더 속도가 빨라졌죠. 10초 동안의 영상 길이가 있기 때문에. 자, 얘를 시간을 20초로 하죠. 뭐 20초 엔터 쳐주고 조금 더 늘릴게요. 자, 그럼 해보겠습니다. 20초 동안 이동할 거예요. 이제 좀 늦죠? 자, 불에서 가까이 가서 이제 옆으로 회전, 모닥불을 기준으로. 자, 여기서 끝이 납니다. 자, 이렇게 해서 이제 이 영상을 밖으로 내보내게 해야 됩니다. 그럼 아래 단계로 내려가서 익스포트를 누르면은 이 영상과 사진을 내보내야 되는데 어느 폴더만 지정해주면 그쪽으로 다 가게 됩니다. 지금 현재는 설정이 안 되기 때문에 mp3로 되어 있죠. 얘를 눌러서 얘하고 선택을 해서 해주면 이제 멀티 선택이 됐죠. 여기 비디오도 얘 하나니까 선택 비디오 1. 자, 그 다음에 이제 스타트 익스포트를 누르면은 어디에 저장할 건가? 얘는 트윈모션이니까 트윈모션 강좌에다 그냥 렌더링에다 넣겠습니다. 렌더링의 폴더 선택만 해주면 이제 렌더링을 시작하는데 시간이 많이 걸립니다. 렌더링이라는 게 이 트윈모션이 렌더링 속도가 어마어마하게 빠른데 루미온보다도 더 빨라요. 근데 지금 현재 보면 24분 56초잖아요. 속도가 오히려 이제 빨라졌네요. 점점 빨라지죠? 그래도 자, 이렇게 렌더링이 끝났는데 제가 하나 빼먹은 게 있습니다. 여기 비디오의 어떤 화질, 해상도를 이제 지정을 해야 되는데 여기 보시면은 클립 얘죠. 얘 돼 있고 여기 보면은 이 여기서 그 해상도를 설정을 해야 되는데 이게 지금 시험판이다 보니까 무료 다운로드 받은 거라 이게 FHD 밖에 안 돼요. 지금 4K가 안 됩니다. 그래서 이거는 제가 손을 댈 수도 없는 상태고 다 만질 수도 없어요. 요것만 뭐 PNG 파일로 내보내거나 MPG로 내보낼 거냐 여기 눌러보면 뭐 30프레임이냐 뭐 60프레임이냐 이런 건 지정할 수 있습니다. 저는 그냥 기본 30프레임으로 해서 내보내가 된 거예요. 이렇게 해서 이제 내보낸 것을 이제 확인을 해봐야 되겠죠. 제대로 들어가 있는지. 8000 픽셀 이상 뭐 9000 만 픽셀 뭐 여기까지도 가능하더라고요. 근데 이거는 시험판이다 보니까 사이즈에 제한이 있는 듯 합니다. 그리고 제가 그 부분은 제가 들어가서 확인을 못 해봤기 때문에 자, 이런 식으로 원본 크기를 했을 때 자, 이런 식으로
사진을 뽑아낼 수가 있습니다. 고해상도도 뽑아낼 수 있는데 제가 그냥 기본으로 뽑아낸 거고요. 그리고 시험판이라서 그게 또 안 될 수도 있습니다. 자, 그리고 이제 비디오. 자, 이렇게 해서 스케치업에서 모닥불을 모델링 해가지고 장작을 모델링 해서 트윈모션에서 짧게 트윈모션 번개 강좌를 진행했습니다. 좀 시간이 많이 길어졌는데 오늘은 여기서 마치고 다음 시간에 스케치업 이제 응용 네 번째 간단한 정자를 만들어 보고 그게 끝나면 이제 다음에 바로 이제 모든 소스들을 트윈모션으로 불러서 거기에서 정식으로 트윈모션 강좌를 진행해 보도록 하겠습니다. 이어서 시청 꼭 부탁드립니다. 수고하셨습니다.